일본 카페 위생의 충격적 차이. 일본 프랜차이즈 카페는 에어컨이랑 제빙기 분해 청소를 월 1회 의무로 한다고. 그냥 필터만 닦는 게 아니라 내부 팬부터 열교환기까지 완전 분해해서 싹 다 세척하는 수준. 제빙기도 마찬가지. 물때 낀 거 한 번이라도 보면 그 얼음 절대 못 먹음. 근데 우리는 몇 년째 방치. 한국 카페 점주분들 솔직히 위생점검 주기 어떻게 되시나요? 대부분 연 1회도 안 한다고. 에어컨 안에 곰팡이, 제빙기 안에 물때, 이거 다 손님이 그대로 마시는 겁니다. 일본은 왜 저렇게까지 할까? 한번 위생사고 터지면 브랜드 자체가 끝나니까. 그래서 시스템으로 막는 거. 근데 우리나라 점주님들은 바빠서 못하는 게 아니라 어디에 맡겨야 하는지를 모르는 경우가 더 많음. 에어컨 청소, 제빙기, 청소, 배관, 방역까지 전문 업체한테 주기적으로 맡기는 게 글로벌 기준입니다. 손님이 믿고 오는 카페, 그 신뢰는 보이지 않는 위생관리에서 시작됩니다. 오늘 한번 점검해보세요.